కార్యక్రమం మధ్యలో వచ్చే ఒకటి రెండు ప్రకటనలను దయచేసి స్కిప్ చేయకండి. అదే మాకు ఆదాయం. అంబారౌద్రిణి భద్రకాళి బగల జ్వాలాముఖి వైష్ణవి బ్రహ్మాణి త్రిపురాంతకి సురనుతాదే దీప్యమానోజ్వల చాముండాశ్రితరక్షపోష జనని దాక్షాయణి పల్లవి చిద్రూపీ పరదేవత భగవతి శ్రీరాజరాజేశ్వరి. అందరికీ నమస్కారం. మీరందరూ కూడా పాటల్ని చక్కగా విని మీ అభిప్రాయాలను తెలియజేస్తున్నారు, మాకు చాలా సంతోషంగా ఉంది. అలాగే ఈ గాయని మండలందరూ కూడా చక్కటి అంకిత భావంతో పాటలు పాడి మీ అందరినీ పరవశింపజేస్తున్నారు. మీ అందరికీ నేను కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. ఇప్పుడు నేను శ్రీలలితా సహస్రనామములలో 78వ నామమైన మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత అనేటువంటి నామాన్ని గురించి మీకు తెలియజేస్తాను. విశుక్రుడు యుద్ధానికి వచ్చినప్పుడు జయ విఘ్న యంత్రాన్ని ప్రతిష్ఠించాడు. మహాగణేశుడు ఉద్భవించి ఆ యంత్రాన్ని నాశనం చేశాడు. ఆ వార్త విన్న పరమేశ్వరి అమిత ఆనందాన్ని పొందింది. మానవులు ఉత్తమ గమ్యం వైపుకు సాగిపోయేటప్పుడు మంచి పనులు చేయడానికి ప్రారంభించగానే అసురభావాలన్నీ కూడా అడ్డుపడతాయి. అందుకే మనం పూజం కూర్చోగానే ఉత్తిష్టంతో భూత పిశాచాః ఏతే భూమి భారకాః అనేటువంటి మంత్రాలు చెప్పుకొని చుట్టూరా మనం అక్షంతలు కూడా వేసుకుంటూ ఉంటాం. అందుకే అర్చన ప్రారంభించే ముందు మనం గంట మోగిస్తాం, గణపతి పూజ చేస్తాం. ఇవన్నీ కూడా ఆ అసురులన్నీ కూడా మన దగ్గరికి వచ్చి మనకు విఘ్నాలని కలిగించకుండా ఉండటానికి ఇవన్నీ చేస్తూ ఉంటాం. గణపతి సాధకులకు మంచి శాంతిని ప్రసాదించేటువంటి మంత్రం ఇది. త్రితురు ఏ పని మనం మొదలుపెట్టినా కానీ మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత అనేటువంటి నామాన్ని మనం 108 సార్లు చదువుకొని ఆ పనిని కనుక ప్రారంభించినట్టయితే మనకు అన్నిట విజయాలు లభిస్తాయి, ఎటువంటి ఆటంకాలు కలగకుండా ఉంటాయి. ఈ నామంతో నేను రాసినటువంటి పాటను ఇప్పుడు గాయనీయమని పాడతారు. ఆ పాటను విని మీరందరూ మీ అభిప్రాయాలను తెలియజేయాల్సిందిగా కోరుకుంటున్నాను. నమస్కారం. మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత ఆమోద ప్రమోద సుముఖ గణేశుల ఆమోద ప్రమోద సుముఖ గణేశుల దుర్ముఖ అవిఘ్న విఘ్నకర్త గణేశుల దుర్ముఖ అవిఘ్న విఘ్నకర్త గణేశుల నీ సంకల్ప మాత్రమున సృష్టించెను విఘ్నేశుడు నీ సంకల్ప మాత్రమున సృష్టించెను విఘ్నేశుడు అసురుల దమియంచి నిన్నే మెప్పించెను అసురుల దమియంచి నిన్నే మెప్పించెను మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత. అలసత్వము నీచత్వము దీనత్వము తొలగగా
అలసత్వము నీచత్వము దీనత్వము తొలగగా విఘ్నములు కలుగకుండా విఘ్నములు కలుగకుండా పూజలు చేసెను విఘ్నములు కలుగకుండా పూజలు చేసెను మీ సంకల్పముతో ప్రభవించెను గణేశుడు మీ సంకల్పముతో ప్రభవించిన గణేశుడు లోక పాలకుడై లోక పాలకుడై మల్లికాసుమ గాన మోసగు మహా గణేశ మోసగు మహా గణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత ఆహ మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షిత.